Jago lain dore diklai, mung dakenai. আমাদের মধ্যে উপস্থিত তর্কিরাম রিয়াং এবং Long live, Tiprasa long live, Tiprasa long live, long live, Tiprasa long live, Bagraki, Bagraki. স্কিম মাই দেমাই সবাই কি ঘর পাইছে প্রধানমন্ত্রী আবাস উগ্রা তো বক্তা কাম খানায় খাও কাম খানায় আনি গ্রুরাও দंफायो udah nanti nggak nanti hari ini Helpui chora Modubon bari bokhe Koromchora constituency clayo edisio ke এবং স্টেট অ্যাসেম্বলি ওকে যুবরাজনগর কনস্টিটিউয়েন্সি আন্ডারও বড় চং ফাইয়ে নাইফায়া মধুবন যে বড় থেলপুই ছড়া বা এরিয়াও তিনিও চৌনহার নীতি প্রসারও ল্যান্ডলক মধ্যে পুরা বড় বক চারকলাই তো কুমারঘাট কৈলাসর ধর্মনগর এবং পানিসাগরনি যে চার যে ল্যান্ড এরিয়া বড় শুধু ত্রিপ্রাসারাও প্রায় 100 ni above family dong na 100 ni above poribar dong আর ইনফো বড় বিভিন্ন গভর্নমেন্ট সুবিধা মাইয়া কে ব্রাউনো প্রত্যেক ব্রাউন ইলেকশন টাইম ওকে ব্রাউনো ফাইয়ে ইলেকশন এরিয়াও কিন্তু মহাপুরুষ সুবিধা মাইয়া কাবো দেখে বয়ে ব্রাউন বড় উপবারি খানি ব্রাউনি দুঃখ আবন বয়ে তিনিও চংবাই টিপ্রামত হাবাই বড় ফ জয়নিং খেনাই রোজ তিনিও প্রায় 12 পরিবার 12 পরিবার চংবাই জয়নিং খেয়া এবং প্রায় 37 ভোটার্স 39 ভোটার্স বড় দं চংবাই তিনিও ফায়া কে আসকাङो ফোন চিন্তি প্রমথাও বহুত সমর্থন দंरो আবো দেখে চং বড় বাই কমা সালাই ফায়া বড়নি প্রবলেম ন সিফায়া के त्रे बिस्काङो चं थानसाके चिनिति प्रसा एरिया रनो चं ब्रेखिए सुरक्षित खेमेनाय आबोनि कमनो चं सालेहा चिनि बुबाग्रानि नेतृत्व चं तंग नांनाय कारण त्रिपुरा राज्यओ चं तिप्रासाराव बरनि हान इमसाराव इफनो चंनो सेकेंड सिटीजन जे नामिए तेमो कोनो सुजुग सुविधा माइया आबो देखिए ब्राउनर जे तेमो चंनो फाया चंबये बारि दुख বিষয় ब्राउन बरो जे तंगनाय रंबाय ब्राउन कोनो मेन स्ट्रीम बाय ब्राउन क्रंलाया आबो देखिए ब्राउन जां थांफो जे खौ थांफो ब्राउन माने लामा राव ट्रेननि व्यवस्था रखनो ओंया पानीसागर जां कुमारघाट धर्मनगर কৈলাসর ब्राउन हाथिचाव तेलतुई बारी आनंद बाजार केके आबो देखिए बरो कोनो बाजारनि व्यवस्था बक्रुय स्कुल का बक्रुय लामा kaham pokruy abo देखिए बरो पक्षिमो बैतो आंबे जों आसाखेव इसकाङो जों थानसाके चिनि बुबाग्रानि नेतृत्व जों दंगे चिनि तिप्रासारनि मुक्ति रिमाइनाय आंबे जों थानसाव दंलायनाय वासुनो हामबाय बुबाग्रा आयुलावथो तिप्रा मथा आयुलावथो नो वन नॉट इज आयुलावथो हामबाय